เพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายวายชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แหงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์อนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ยศและลาภหาไปมิได้แน่ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายไว้ปวงชน ร่างของตนเขายังเอาไปเผาไฟ ตื่นเจ๊าขึ้นมาก็ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสีย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย เมื่อตื่นจืนขึ้นมาแล้วก็มาหมุนคืนเปิดวิทยุฟังรายก๋านสัพเพเหระ ปกิณกะ ค่อนรุ่งใก้แจ้ง รายก๋านเสียงธรรมแสงทอง รายก๋านเสียงธรรมแสงทองนี้ก็ฮับผิดชอบบริหารเวลา ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามค่ำคืน ดึกดึกดื่นดื่นนะ ขณะตี้เปิ้นหลับไหลพักผ่อนสมอง พักผ่อนกายา เก็บพลังก๋ำลังไว้ต่อสู้ ในวันรุ่งขึ้นต่อไป แต่บางคนนั้นตื่นมาแล้วก็บ่หลับนะ ก็มาฟังรายก๋านตุ๊ลุงเป๋นก๋านฆ่าเวลาไปในตั๋วเนาะ ศรัทธา ตลุกก็เจ๊าอยู่อี้นะ นอนฟังหั้นก็ได้นะ นอนฟังกั๋นหั้น แล้วก็รอหื้อมันแจ้งสักหน่อย 4 โมง 5 โมงก็ลุกมาเน่อ ลุกมาเดี๋ยวก็บ่จั้งเยี่ยมสังอะ นึ่งข้าวก็เจ๊าอยู่ นะ จะเยียะก๋านบ่หลับตับแต๊บ กั๋นเฮาอยู่คนเดียวเดี่ยวโดด อี้นี่ก็ดูตางเก่าอะ ก็มีลูกมีเต้า มีลูกมีหลานละอ่อนเขาหลับนอนก็เกรงใจ๋เขาไปเยียะก๋านวันค่ำอี้เนาะ ฉะนั้นก็สะดวกสบาย ลุกนี้ไปก็แถมหลายชั่วโมงกว่าจะแจ้งตี๋นฟ้ายกนะ ก็พักผ่อนกายาไป ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตางคืนบุญแห่งสถานีวิทยุแต่ละคลื่น แต่ละคลื่นตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาได้ฟังเปิ้นนะ ก็เปิ้นก็อดต๋าหลับคับต๋านอน ผอ. หรือว่าเจ้าหน้าตี้ดีเจตี้เปิ้นคุมสถานีนี่ เปิ้นก็ถ้าเกาะก้องสัญญาณ เสริมสัญญาณ นำเอารายก๋านครูบาอาจ๋ารย์ไปสู่ต้านผู้ฟัง ตี้อยู่กั๋นตังบ้านตังจองเน่อ คันเปิ้นหลับลืมตื่นก็รักแซบอะเน่อ ต๋อนนี้ตื่นจื้นขึ้นมาแล้ว อ้าว ตุ๊ลุงจะไหว้พระกั๋นเน่อ เปื้อความเป๋นสิริ เป๋นมังคละ เป๋นมงคล กับต๋นกับตั๋ว กับครอบกับครัว ลูกหลานตานเต้าอยู่ดีมีสุข ขจัดปัดเป่าโพยภัย เสนียดจังไรตังหลาย มาลายหายสิ้นหายหนีหายแสนโกฏแสนวา นำปาสิ่งตี้เป๋นมงคลเข้าคุ้มโฮ่หอเฮือนเฮาเป๋นลำดับต่อไป พร้อมแล้วก็กราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเลนะ พุทธัง อภิปูชยามะ อิมินา สักกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อนุตตะรัง ปุญญะเขตตัง โลกัสสาติ จะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ จะยะสสุ จะยะมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิ ปุคคะเล อะภิเสเก สัพพะพุทธานัง อากัปปะโต ปะโมทะติ สุนักขะตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโน สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโหนำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว ตังพระแก้วเจ้าตังสามประก๋านเนาะ จุ่งดลบันดาลมาปกป้องคุ้มครองฮักษาพระพุทธศาสนา วัดวาอารามโขงแก้วตังสาม มาปกป้องฮักษาดูแลครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า เปิ้นอยู่กับวัดกับวา มาเป๋นผู้นำ นำจิตวิญญาณ นำจิตนำใจ๋ศรัทธาเข้าวัดเข้าวา ปันศีลปันปอน ปกสร้างห้างแป๋ง ขุดน้ำบ่อก่อกำแปงนะ ปิ๊นเก๊าปิ๊นกั๋น อยู่กับวัดกับวา มาปิ๊นหน่อเน่อนาบุญศรัทธาญาติโยมตังหลายเนาะ ป้อหลวงแม่หลวงเขาก็ขอหื้อมีอยู่ดีมีสุข มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ หน้าแดงแสงเห่อ ปิ๊นล่มโพธิ์ล่มไทรของลูกของหลานกั๋นต่อไป ตุ๊ลุงก็ขอปิ๊นก๋ำลังอกก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เดินเหินไปไหนตังใดบ่ได้ ก็เอาวิทยุปิ๊นกู่ปิ๊นกีมไปเน่อลูกเน่อ ป้อบ้านแม่บ้านก็ดี จะขับรถขับลาออกคูบออกโฮ่ ไปกาดไปหลีไปตี้ไหนก็ต๋าม มีสติก่อนสตาร์ทรถ มันนักมันหลาย ขอให้เดินทางแคล้วคลาดปลอดภัยทุกตารางกิโลเมตรของการเดินทาง ทั้งขาไปทั้งขากลับเน่อ เอาละเนาะ ต๋อนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังคืนบุญสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายการธรรมะภาคภาษายอง ส่งเวลาตั้งแต่ตี 3 เถิง 5 โมงดังต่อไปนี้เน่อ ก็ขอขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์พระครูสมุห์ วิสุวัฒน์ วรกิจโจ นะ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระพุทธบาทอุดมน้ำบ่อซาววา สำนักวิปัสสนา FM 88.50 เมกะเฮิรตซ์ โดยหลวงพ่อพระครูสุจิตานุรักษ์ หลวงพ่อเจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปีเลินด้วยเน่อ ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อโหลง อำเภอสันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติ เงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเป๊า อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์ ในเมตตาบารมีธรรมอาจารย์พระครูวาปี วรมานิตเน่อ โซนใต้ก็ฟังตั้งแต่เพลงบ่าเก่ามาละ ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมนี่จากอำเภอแม่แจ่ม วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัดอุทัย ตึงสองอุทัยโตยเนาะ ขอบคุณสถานีวิทยุเด็กเดี่ยวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งขวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดุงดำ อำเภอฮอด จังหวัดเจียงใหม่ FM 90.75 เมกะเฮิรตซ์ และขอบคุณสถานีวิทยุวัดบรรพตสถิตเน่อ FM 106.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระมหานพดล สุวรรณเมธี และก็ท่านพระมหาสมชาติ ชาตะปัญโญ อันนี้ลำปางเน่อ อันนี้ก็เป๋นคืนบุญแต่ละคืนแต่ละสถานีเน่อ ตี้เปิ้นออนไลน์ ตี้เปิ้นลิงก์สัญญาณนำรายการครูบาอาจารย์ ไปสู่ต้านผู้ฟังตี้อยู่ตังบ้านตังจองตังหอตังเฮือน ฟังกั๋นได้ต๋ามอัธยาศัย ต๋ามอิริยาบถตังสี่ จะนั่งนอนยืนเดินฟังไปก็ได้ เยียะก๋านบ่าลอบตอบแต๊บไปก็ได้นะ ตังครูบาอาจารย์เปิ้นก็ได้มาออกรายก๋าน ทุกท่านทุกต๋นทุกองค์นะ ก็มาโดยจิตอาสาเน่อ บ่มีหวังผลตอบแทนใดๆ บ่มีสินจ้างรางวัล บ่มีก้าเนื้อก้าโตหยังสักอย่าง ศรัทธามาด้วยจิตอาสาเผยแผ่ธรรมตังคืน เวลาว่าป้อหลวงแม่หลวงเขาบ่ได้ฟังก็โหยหาเนาะ รายก๋านตี 3 นี่มันเป๋นรายก๋านวัดใจ๋ศรัทธา เพราะว่าตุ๊เจ้าตี้เปิ้นหลับลืมตื่นก็ไอ้น่ะเนาะ ก็บ่ได้ฟังกั๋นละนะ ตุ๊เจ้าองค์จัดรายก๋านเปิ้นตื่นเจ๊าก็จริง แต่บางทีก็ตุ๊เจ้าดีเจตี้เปิ้นคุมสถานีหลับลืมตื่นก็บ่ได้ฟังกั๋นเน่อศรัทธา เพราะบ่มีใผเสริมสัญญาณเนี่ยก่ะ แต่บางคนนะก็ตั้งอกตั้งใจ๋ ว่า ศรัทธาเปิ้นรอฟังกั๋น เปิ้นก็ลุกตื่นมา มาลิงก์สัญญาณนำรายก๋าน ครูบาอาจ๋ารย์ได้ออกจากวิทยุไป เนาะ ศรัทธาญาติโยมตังหลาย มาปะกั๋นวันนี้เน่อ ก็ตรงกับ วันนี้เป๋นวันศุกร์เน่อ ศุกร์เอาเหล้า เสาร์เอาหน่วย วันศุกร์ตี้ 19 ของเดือนมิถุนายนนะ พุทธศักราช 2569 วันนี้ก็มาปบมาปะกั๋น มาปบมาปะกั๋นแล้วก็บ่หื้อกัดแก้วเสียเวล่ำเวลา กำเอาธรรมมานึ่งผูก อันนี้เป๋นธรรมตุ๊อุ้ยแต๊แล้วเน่อ หลวงพ่อบุญปั๋น ปุญญธัมโม วัดแม่โป่งดอยสะเก็ด หลวงปู่เปิ้นเอาธรรมมอบหมายถวายตุ๊ลุงมาแถมผูกนึ่ง ก็น่าฟัง เป๋นธรรมบรรยายเน่อ เรื่องดีนอก รักษาความดี รักษาความดี หรือว่าดีนอกดีในนั่นแหละ พระธรรมเทศนาเรื่องรักษาความดี แต่งโดยพระศรีธรรมนิเทศ หรือว่าท่านพระมหากมล โชติมันโต เปริญญาธรรม 7 ประโยคเน่อ เปิ้นรวบรวมโดยพระมหาอินทร์แก้ว สุวัจโจนะ ซึ่งก็จะได้เอามาแสดงหื้อศรัทธาญาติโยมได้ฟังกั๋น เป๋นลำดับต่อไปเนาะ เอาละ ต่อไปจะตั้งนะโมกั๋นเน่อ ศรัทธา ก็ธรรมนี่ก็มีความยาวสักหน่อยเน่อ แต่ถ้าจบเวลา จบเวลาอันครึ่งแรกพอดีนะ ตั้งนะโมเสียก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ รักขะยะ อัตตโน สาธุ ละวะนัง โลนะตัง ยะถา ติ ณ โอกาสบัดนี้ก็จักได้แสดงธรรมมีคาถา พรรณนาอนุสาสนี ตี้ยกไว้ข้างต้นเบื้องต้นนั้น ซึ่งเปิ้นก็แปลใจ๋ความว่า คนดีต้องฮักษาความดีของตนไว้หื้อดี เหมือนเก๋อจิ้มนะ ฮักษาความเค็มของมันไว้ฉะนั้น นี่ ก็มีอรรถาธิบายว่า โบราณกล่าวไว้ว่า ดอกอุบล ดอกปทุม ดอกโกมุต แล้วก็ป๋านะ เกิดในกำเนิดอย่างเดียวกั๋น แต่ก็มีกลิ่นบ่เหมือนกั๋นเน่อ มีกลิ่นหอมบ่เหมือนกั๋น ข้อนี้ฉันใด คนเฮาก็ฉันนั้นเน่อ ถึงจะเกิดจากกำเนิดเป๋นมนุษย์เหมือนกั๋น แต่อัธยาศัยใจ๋คอหยาบละเอียด หาเหมือนกั๋นไม่ อาศัยเหตุนี้นะ จึงมีคนอยู่สองประเภทเน่อ นี่ มีคนอยู่สองประเภทหลวง คือคนดีหนึ่ง แล้วก็คนชั่วหนึ่งเนี่ย ดีกับชั่วนี่มันมาตวยกั๋นนะ บาปกับบุญเหมือนกั๋นนะเนาะ ความดีตี้ทำหื้อคนเนี่ยเป๋นคนดี นั้นจะมีอยู่สองอย่างเน่อ ศรัทธาเน่อ มีสองอย่าง มีหยังพ่องนะ คือดีข้างนอกอย่างนึ่ง ดีข้างในอย่างนึ่ง ดีข้างนอกนั้นก็คือดีโดยของนอกอะ ของนอกก๋ายเฮามีหยัง เช่น เฮามีตึก มีบ้าน มีจอง มีตี้ดิน มีเลิกสวนไร่นา มีเฮือ มีรถ มีเกวียน หรือว่ามีล้อเนาะ มีทรัพย์สินเงินทองเพชรพลอยอย่างอี้เป๋นต้น แน่ อันนี้ดีข้างนอกนะ หรือว่าได้ปึงตี้ดีอะ ได้ปึงตี้ดีก็คือ มีบิดามารดา มีเจ้านายจ้วยอุปถากอุปถัมภ์สนับสนุนอีกอะ หรือว่ามีญาติมิตรบริวารนะ มาเป๋น ตี้เป๋นคนดีจ้วยอุปถัมภ์บำรุงเฮาลอ ก็รวมเรียกว่ามีฐานะดีเต๊อะเนาะ ดีไปนอก มีฐานะดี มีตี้ปึงดี เมื่อบุคคลบริบูรณ์โดยความดีสองประเภทนี้นะ สองประเภทนี้นะ แล้วก็อันตี้เรียกว่าเป๋นคนดี เปิ้นว่า เรียกว่าอันนี้ได้จื้อว่าคนดี คนมีดีอย่างนึ่งนะ คือดีตังนอก ดีตังนอกนะ นอกก๋ายเฮาเนี่ย ส่วนว่าดีข้างในนั้นคือสัง ดีข้างใน ดีส่วนข้างในนั้นก็ เช่นว่า เฮามีวิชาความฮู้ศิลปศาสตร์ วิทยาการต่างๆ เนาะ มีผญาปัญญาตวยเนาะ มีความประพฤติดีโดยพร้อมกับทั้งก๋ายวาจาใจ๋ มีอัธยาศัย ใจ๋คอก็สุภาพเรียบร้อย กับหน้าตี้ กับหน้าของตั๋วนะ กับหน้าตี้ของตั๋วรวมเป๋นสอง คือมีความดี มีความฮู้ดีเนาะ มีความประพฤติดี เมื่อบริบูรณ์โดยดีสอง คือความฮู้ดี ความประพฤติดี อย่างนี้ก็เปิ้นเรียกว่าดีอย่างนึ่ง คือดีข้างในนะ ดีในตั๋วในใจ๋เฮาเนี่ย ดีนอกกับดีในทั้งสองนั่นน่ะ ถ้าจะเอาขึ้นมาจั่งดูเทียบเปรียบกั๋นแล้ว ดีในนั้นจะดีกว่าดีนอก ดีตังในก็ดีผญาปัญญาเฮาอะ ดีกว่าข้างนอกเนาะ อันเปิ้นจะเฮียนกั๋นเสี้ยงเป๋นแสนๆ เดี๋ยวเนาะ เป๋นด็อกเตอร์ก็อะ คือว่าเปิ้นมีผญาปัญญา มีความฮู้ดี คือว่าถ้าเป๋นตึกเป๋นโฮงเฮียนเนาะ ภายนอกเฮานะ ถ้าเป๋นตึกเป๋นโฮงเฮียน มันก็ยังฮู้พังทลายไป หรือว่าไฟไหม้ก้าเสียหายไป ก็หมดดีอะนะ ดีข้างนอกเลยนะ เป๋นรถ เป๋นล้อ เป๋นเกวียน มันก็ชำรุดทรุดโทรม หักไป เสียแตกเสียหายไปหมดดีอะนะ ทรัพย์สิน เงินทอง เพชรพลอยก็ต๋าม ใจ๊หมดไป ใจ๊หมดไป หรือก็ถูกขโมยจี้ปล้นไปเสียหมดไว้ก็มีนะ ก็หมดดีอะนะ ก๋านเปิ้นปล้นเอาไปก็หมดดีอะ ดีข้างนอกหรอก ปิต๋ามารดา เจ้านาย มิตรแก้ว สหายคำ ตี้ฮักใค่เกยเป๋นตี้ปึงปาอาศัย อุปการะอุดหนุน อุปถัมภ์บำรุงกั๋นมา ถ้าเปิ้นล่วงลับดับขันธ์ไปแตก เปิ้นว่า ดับขันธ์แตกก๋าย ทำลายขันธ์ไปเสียก่อน ก็หมดดีอะ นี่ มีตี้ปึงเอาอี้นะ อันนี้ดีๆ ข้างนอกนะ คนตี้อาศัยความดีข้างนอกมาประกอบ ก็ทำหื้อดีข้างใน ก็ทำหื้อดีได้จริงนะ เหมือนลิงนะ เหมือนลิงนี่นะ มันเอาเครื่องประดับมาเนาะ มีผ้าอาภรณ์ เพชรพลอย เป๋นต้นเนาะ ประดับ มาเข้าประดับ ก็น่าอินดูอยู่นะ แต่ว่าถ้าเอาเครื่องประดับหมู่นั้นออกไปนะ ก็เหมือนลิง ด่า เหมือนลิงเหมือนเดิม แฮะ ก็เป๋นลิงดังเหมือนเดิม เป๋นลิง เป๋นลิงนั่นเองนี่นะ เพราะบ่มีดีข้างในแล้วเนาะ เพราะบ่มีดีข้างใน แต่ดีข้างในนั้นบ่มีหมดสิ้นไปเหมือนดีนอกนะ ดีข้างในนี่บ่เหมือน บ่หมดไปเหมือนดีข้างนอกนะ มันคือฝังอยู่ในใจ๋อะ วิชาความฮู้นี่นะ เช่นเฮามีวิชาความฮู้ มีศิลปศาสตร์ มีวิทยาการต่างๆ มีผญา มีมันสมองอี้นะเนาะ ตี้ได้ก๋านศึกษา ฝึกหัดจ๋นว่าช่ำชอง ชำนิชำนาญมา จ๋นสามารถทำหื้อความฮู้นั้นๆ นะ เป๋นคุณสมบัติในตั๋วเฮาเนี่ย ก็จะติดตั๋วเฮาไปจ๋นต๋ายเน่อ ผญาปัญญาความฮู้นี่นะ อย่างเปิ้นเป๋นช่างกลเนาะ ซ่อมรถซ่อมลาเนี่ยนะ เปิ้นได้หมดโลดนะ เปิ้นมีหายวิชาเปิ้นนะ น็อตมีกี่ตั๋ว มันใส่ตี้ไหนนะ มันจะน็อตมันเกินแน่นอนอะ เป๋นนายช่างนี่นะเนาะ ศรัทธา เ ปิ้นมีความฮู้ในตั๋วเฮา ในใจ๋เปิ้นน่ะ ก็บ่สูญหายเสื่อมสิ้นไปไหนเน่อ จะไปตี้ไหนตังใดไหนๆ ก็ติดตั๋วเฮาไปทุกหนทุกแห่ง วิชาความฮู้นะ เปิ้นว่าปัญญานี่กิ๋นบ่เส้ง แต่ก็มีเงินคำกำแก้วนี่ยังกิ๋นเส้งอยู่นะ ปัญญานี่กิ๋นบ่เส้ง จ้วยหื้อตั๋วเองรอดได้ โดยก๋านเลี้ยงชีพ นี่ ประชีพประกอบอาชีพได้เนาะ ประกอบกิจก๋านสำเร็จต๋ามก๋ำลังของวิชาและศิลปศาสตร์นั้นๆ ทำหื้อเป๋นคนสง่ากล้าหาญว่านะ และก่อหื้อเกิดความนิยมชมชอบ เป๋นตี้นับถือของชุมชน จากชุมชนทั่วไป เป๋นตี้ปึงอาศัย ปึงปาอาศัยไปจุนต๋าย เนี่ย เมื่อหมดเปลืองสิ้น นะ บ่หมดเปลืองสิ้นสูญ ดีนอกเน่อ ดีนอกนี่ยังฮู้หายอยู่นะ ดีนอกนี่มีฐานะ และตี้ปึงเป๋นต้นนี่นะ มันฮู้หายอยู่ ถ้าไปตี้ไหนตี้ไหนก็ต๋ามเนี่ย ดีตังนอกนี่นะ จะเอาไปโตยก็เอาไปบ่หมดบ่เส้ง ก็ยากโตย บางอย่างก็เอาไปได้ บางอย่างก็เอาไปโตยบ่ได้อี้นะ บางอย่างก็เอาไปโตยแล้ว ก็ถ้ามีนักล้ำไปก็เอาไว้บ่หมดอะ ส่วนตี้เอาไปได้ก็ต้องห่วง ก็ต้องกังวลส่วนตี้เหลือนะ แล้วก็หวาดหวั่นเกรงต่อภัยอันตรายต่างๆ ในทรัพย์สินตี้ติดต๋าม ถ้าฮักษาบ่ดีเนาะ ถ้าเฮาฮักษาบ่ดีก็จะมีภัยเกิดขึ้น เป๋นภัยขึ้นได้จริง บางทีเถิงกับต้องเสียชีวิต ส่วนดีในอยู่ในโต ใผตึงแย่งชิงไปตึงบ่ได้โดนะ เปิ้นจะมาลักมาขโมยเอาวิชาเฮาไปก็ตึงบ่ได้ มันอยู่ในโตของเฮาเนี่ย ไปไหนมาไหนก็บ่ลำบากนะ ในก๋านหอบหิ้วแบกหามป้องกั๋นฮักษา เพราะมันอยู่ในโตเฮาแล้วนี่ วิชาน่ะนะ วิชาของบ่ต้องกั๋วว่าจะลืมหายตกหล่นตี้ไหนอี้นะ กับจ้วยคุ้มครองปกป้องอันตรายเฮาได้ตวย เนี่ย เปิ้นมีวิชาความฮู้เนี่ยนะ ศรัทธาเอ้ย บ่ต้องมากั๋วมันหายแล้ว มันหายไปไหนอะ เปิ้นช่างปูน ช่างปั้น ช่างหม้อ ช่างดิน ช่างกลแป๋งหั้นซ่อมนี่นะ เปิ้นกิ๋นตลอดชีพโด อันนี้มันสายอาชีพโด มันตึงบ่หายเนี่ย ผญาปัญญาเนี่ยนะเนาะ ศรัทธา อันนี้ก็คือดีตังในเน่อ ศรัทธา มีความฮู้ มีศิลปะ วิชาความฮู้ต่างๆ เนี่ย อันเปิ้นได้เฮียนกั๋นเป๋นแสนๆ เนาะ ศรัทธาเนาะ จบปริญญานี่นะ ศรัทธา กั๋นเปิ้นวัดกั๋นตี้วุฒิโด วุฒิการศึกษาหนานเท่าไหร่อะ ผมจบ ป.4 ครับ เนี่ย ไปปริญญาเปิ้นก็เอากั๋น จบ ป.4 ไม่มีเส้น 100% ราษฎรเต็มขั้นนี่นะ ต้องวุฒิการตี้ วุฒิการศึกษา เนี่ยเนาะ จบปริญญาตรี ปริญญาโท ปริญญาเอก อี้เนาะ ศรัทธาเนาะ แล้วอีกประก๋านนึ่ง ดีในเป๋นเหตุหื้อดีนอก ตี้ยังบ่มีหื้อมีขึ้นเน่อ นี่ ตี้มีแล้ว ตี้มีอยู่แล้วก็จ้วยสนับสนุนหื้อเจริญรุ่งเรืองยิ่งๆ ขึ้นไป แล้วก็พิทักษ์ฮักษาดีนอกไว้หื้อดำรงคงอยู่ได้ยืนยาวนาน ถ้าดีในบ่มี คือเป๋นคนโง่ไอ้เนาะ มีความประพฤติเสียหาย แม้ดีนอกมีอยู่ก็พร้อมมูลบริบูรณ์ ก็บ่อาจตี้จะฮักษาไว้หื้อสาบสูญหมดสิ้นไปได้นะ หากว่าดีนอกนะ จะบ่ดีเลยนะ หากว่าดีนอกจะบ่มีเลยเนาะ บ่มีเลย ผู้ตี้มีดีใน อาจจะอุตส่าห์พยายามเซาะหาจัดทำดีนอกหื้อมีมากสมบูรณ์ จ๋นเต็มสามารถของตนได้ ถ้าอุตสาหะทำหื้อบริบูรณ์ ทั้งดีนอกทั้งดีใน ก็จะเป๋นส่วนดีวิเศษอย่างยิ่ง อย่างยอดยิ่งว่ะนะ อย่างยอดยิ่ง อีกนัยยะนึ่งนะ กล่าวเฉพาะแต่ดีใน ซึ่งเป๋นดีสำเร็จรูปอยู่ในตั๋ว บ่เกี่ยวกับดีนอก แต่ดีในแบ่งออกเป๋นสองแจ้นนั่นแหละนะ ดีในนี่แบ่งออกเป๋นสองแจ้น คือดีก๋าย วาจา เป๋นดีส่วนนึ่งเน่อ ใจ๋ดี ก็เป๋นดี ใจ๋ดีเป๋นดีในสอง ใจ๋ดีเป๋นดีในสอง หมายถึงหยัง คือทั้งสองนี่ ถ้าดีเทียบกั๋นแล้วนะ ดีในนึ่งก็สู้ดีนอกบ่ได้ แน่ เพราะว่าดีในนึ่งก็สู้ดีในสองบ่ได้ หมายความว่าใด ก็คือคนตี้มีกิริยามารยาทสุภาพเรียบร้อยเนาะ กล่าวถ้อยกำอ่อนหวานขานเพราะไพเราะประจับประทับใจ๋ แต่ใจ๋บ่ดีนี่กะเนาะ จิตใจ๋บ่ดี อู้โม่น ปากหวานขุ่นสุมไว้หน่อยเนาะ แฝงไว้โดยความโหดเหี้ยม ดุร้าย หันแก่โต เต๋มไปโดยความอาฆาตพยาบาทมาดร้าย ปราศจากเมตตากรุณา บ่ซื่อสัตย์สุจริต คดในข้องอในกระดูก ตรงกับภาษิตว่าหน้าเนื้อใจ๋เสือ หน้าเนื้อใจ๋เสือ ถ้าเป๋นเช่นนี้ คนตี้มาใก้ชิดติดต่อ สนิทสนมคบหาสมาคม ยังบ่ฮู้เถิงอัธยาศัยใจ๋คอ เป๋นส่วนลึกอย่างแท้จริง ก็ปอนใจ๋ฮักใค่นิยมนับถือนะ เพราะว่าก็ปอฮับ ใจ๋ฮักใค่นิยมนับถือ สมาคมกั๋นไปบ่นานเต้าใด ปอฮู้อัธยาศัยใจ๋คอตี้แท้จริงแล้ว โอ้ กลับเกลียดชัง เห็นนะ กลับเกลียดชิงชัง เบื่อหน่าย หน้าเนื้อใจ๋เสือบ่ะ เห็นนะเนาะ ทุจริต เห็นนะ พยาบาทมาดร้าย ก็จะเสื่อมคลายความนิยมรักใค่ไปเองเน่อ กูเปิ้นตี้ไปตวยนะ อันนี้ดีนึ่งนี่สู้ดีสองบ่ได้อย่างนี้เนาะ แล้วดีตี้สองลอ ถ้าว่ากาย เปิ้นว่าถ้ากายจักกระด้างกระเดิ่ง คือกายบ่เรียบร้อยอะนะ กายบ่เรียบร้อย ก็เปิ้นว่าเก้งก้าง ไม่สุภาพหยาบคายเนาะ และก็วาจาก็บ่สุภาพอ่อนหวาน ดีนึ่งก็มี แต่ว่ามีดีสองนะ ดีสองก็คือจิตใจ๋โอบอ้อมอารี บ่พยาบาทมาดร้ายใผ มีเมตตากรุณาซื่อสัตย์สุจริตนี่เนาะ ตรงกับสุภาษิต เปิ้นว่าหน้าเนื้อใจ๋เสือนั่นนะ เช่นนี้คนก็พบหันเข้าแรกๆ เขาเกลียดชังโด อู้กำหยาบจ๊ากลางแข็งเอ้ยนะเนาะ กิริยาบ่เรียบร้อย บ่ชอบนะ กำก่อนนี่ก็บ่ชอบ บ่อยากคบหาสมาคม ถ้าปะหันกั๋นนานๆ ใก้ชิดติดต่อสนิทสนม ก็จะฮู้ใจ๋ละนะ จ๋นฮู้สึกอัธยาศัยใจ๋คอภายใน ดีสองก็สามารถเอิบอาบ มากั้นปิดก๋ายวาจาใจ๋เสียนั้นได้นะ ทำหื้อคนตี้ฮู้เถิงจิตใจ๋นั้น นิยมนับถือแถมแล้ว มันปากฮ้ายแต่ใจ๋ดีเฮ้ย อย่างนั้นเนาะ นิยมนับถือเคารพรักใคร่วางใจ๋อย่างสนิทสนมว่า เรื่องนี้จี้หื้อหันว่า ดีสองคือดีใจ๋ ดีสองคือใจ๋ดีนั้นดีกว่า เมื่อใจ๋ดีแล้ว อาจฝึกก๋ายวาจาหื้อดีได้โดยบ่ยาก อีกประก๋านนึ่งเน่อ ศรัทธาญาติโยมตังหลาย ผู้ตี้มีรูปร่างหมดจดงดงามไว้เนาะ รูปหล่อเหลา หล่อเหลา แล้วก็มีจิต มีรูปร่างงามอะ ผิวพรรณวรรณะสะอาดสะอ้านผุดผ่องนี่นะ อันนี้เรียกว่าดีนอกนะ ทำหื้อผู้ตี้มาพบหันเกิดความนิยมชมชอบ บ่เกลียดชังนี่นะ ก็เป๋นก๋ำไรของคนคนนั้นตี้ได้มาเป่า คนงามดูเปิ้นก็เหลียวผ่อกั๋นเนี่ยเนาะ คนรูปหล่อเปิ้นก็ผ่อหา ก็บ่ต้องทำอะหยังเลยนะ ก๋านฮูปฮ่าง บุคลิกลักษณะของเฮาเท่เนาะ โอ้ ผ่อภูมิฐานหอยนะ ดีกว่าตี้เขาหันแล้วเกลียดชังบ่ชอบนี่ รูปร่างลักษณะนี่ดีงามไว้ก่อน แต่จิตใจ๋จะหื้อจะมาเดินนะผ่อนะ โอ้ อันนี้สะดุดต๋าเฮ้ยนะ ถ้าคนนั้นมีดีสอง คืออัธยาศัยใจ๋คอดีดังกล่าวแล้ว ก็ยิ่งเป๋นหลักสำคัญ จ้วยพยุงดีนอกเข้าอีกนี่ ทำหื้อคนนิยมนับถือยืดยาว มีแต่เขาเมตตากรุณา บ่มีข้าศึกศัตรูเน่อ ตรงกั๋นข้าม ถ้างามรูป บ่มีดีสอง ก็บ่อาจคุ้มครองโตได้ ฉะนั้นคนตี้อาภัพมีรูปร่างบ่งดงามนี่นะ ก็บ่จ๋ำเป๋นตี้จะต้องโทมนัสเสียอกน้อยใจ๋ ต่ำก้อยน้อยใจ๋เน่อ เกิดมาอย่างใดก็ต้องเป๋นไปอย่างนั้นแน่ จะเลือกเอาต๋ามใจ๋ชอบบ่ได้ เพราะเกิดมาต๋ามกรรมโด บางคนก็เป๋นคนงามขี้ริ้วขี้เหร่ก็มี รูปหล่อก็มี แต่มีข้อนะ เพราะว่า แต่มีข้อมั่นใจ๋ได้อย่างแน่นอนว่า ถ้าอุตสาหะพยายามฝึกหัดอบรมดีใน คือความฮู้ และก็จรรยาความประพฤตินะ ทางก๋ายวาจ๋าหื้อสุภาพเรียบร้อยเนาะ ดีตึงสอง ตึงจรรยามารยาทตวย ก็เป๋นตี้ไว้วางใจ๋เปิ้นแถมแล้ว บ่มีเภทภัย บ่มีเภทภัยแก่มิตรสหายในสังคมนะ ก็คืออยู่ในสังคมอย่างสบาย เฮาบ่มีพิษมีภัยกับใผนะ บ่ดุด่าว่าร้ายใผ ก็จะเป๋นตี้นิยมนับถือรักใคร่เมตตาของชนทั้งหลาย นี่ หายความเกลียดชังรังเกียจเดียดฉันท์รูปร่างภายนอก เป๋นแน่แท้นะ ส่วนคนตี้มีรูปร่างหมดจดงดงามเล่า นี่นะ ก็บ่ควรประมาทมัวเมาเน่อ ควรตี้เอาใจ๋ใส่ในก๋านทำนุบำรุงดีในหื้อสมบูรณ์ก็แล้วกั๋น ถ้ายังขาดดีนอก ถ้ายังขาดดีในหรือว่าดีสองนี่นะ ก็จงปลอบใจ๋ตนเองว่า เออ เป๋นบุญของเฮาแล้วตี้ได้ดีนอกไว้เป๋นสมบัติส่วนนึ่ง ซึ่งได้เปรียบกว่าคนตี้บ่มี แน่ คนตี้บ่มีดีเลยอี้เนาะ เฮาก็จะสู้อุตสาห์พยายามบำเพ็ญดีใน ซึ่งเป๋นสมมุติ ซึ่งเป๋นสมบัติอีกส่วนนึ่ง หื้อมีจุนได้นะ แต่นั้นก็จุ่งหมั่นเน่อ จุ่งหมั่นพากเพียรร่ำไปนะ ดี จุนกว่าดีในจะบริบูรณ์ขึ้น ได้เต็มต๋ามความประสงค์ แหมประก๋านนึ่ง ศรัทธา อีกประก๋านนึ่ง เปิ้นว่า ดีในซึ่งได้แสดงมาแล้วแต่เบื้องต้น คือดีความฮู้ และดีความประพฤติ ทั้งสองนี้รวม ทั้งสองตี้รวมเข้าเรียกกั๋นว่าดีใน ถ้าว่าจะแยกหื้อละเอียดยกขึ้นสู่ตะกาจัง พิจารณาดู ก็ได้อีกว่า ความฮู้ดีนะ ความประพฤติดี นั้นเทียบกั๋นแล้ว จรรยาเนาะ คือจรรยาก็คือความประพฤติดี ภาษา เปิ้นว่ามีภาษีดีกว่า นี่ มีภาษีดีกว่า คือคนตี้มีวิชาความฮู้ มีศิลปศาสตร์ชำนิชำนาญ แต่จรรยาความประพฤติบ่ดีน่ะเนาะ ความวิชาดีแต๊ แต่ว่าความประพฤติบ่ดี ก็เข้าสุภาษิตตี้ว่า ความฮู้ถ้วมหัว เอาตั๋วบ่รอด นี่นะ คนเช่นนี้บ่มีใผปรารถนาตี้จะคบหาสมาคมตวยเน่อ ทั้งจักต้องล้มนะ แปลว่าทั้งจักต้องล้มตั้งตั๋วบ่ได้ เป๋นภัยแก่คนอื่นอีกตวย คนแม้บ่มีวิชาเนาะ ถึงแม้ว่าคนบ่มีวิชา แต่ว่าจรรยาความประพฤติดีเรียบร้อย เป๋นคนตี้ซื่อสัตย์สุจริตมั่นคง ก็ยังมีคนจำนงปรารถนาเน่อ คบหาสมาคมได้วางอกวางใจ๋ได้สนิท เอาเป๋นมิตรแก้วสหายคำได้ อย่างต๋ำวานเฝ้าบ้านเฝ้าจองหื้อกำเน่ออี้นะ เรื่องทรัพย์สินสมบัติก็ไว้วางใจ๋ได้ นี่ ความขัด แปลว่าความข้อนี้ จี้หื้อหันว่าวิชาเป๋นเหมือนดีนอก จรรยาก็เหมือนดีใน อี้นะ อีกขั้นนึ่ง ความฮู้ดีหรือว่าจะสู้ความประพฤติดีได้ ทั้งนี้ก็เปื้อว่าเตื๋อนใจ๋คนมีวิชาดี คนตี้มีวิชาดีทะนงตั๋วประพฤติชั่ว เสียหายทั้งจรรยามารยาทนี่นะ ควรตี้สาธุชนทั้งหลายจะตั้งใจ๋ทำวิชากับจรรยา หื้อสามัคคีกลมเกลียวกั๋น อย่าหื้อแตกสามัคคีกั๋นเน่อ คือวิชาไปเหตุตางนึ่ง จรรยาไปเหตุตางนึ่ง อันนี้แตกแยกกั๋นแน่นอนอะ จะได้ปึงปาทั้งสองอย่างนี้เป๋นหลักตั้งตั๋วได้มั่น บากบั่นหื้อบรรลุความหยัง ความเจริญถึงที่สุด นี่ อันความดีว่า บ่ว่าจะเป๋นดีนอก บ่ว่าจะเป๋นดีใน ก็ได้จื้อว่าความดี ย่อมอำนวยผลเป๋นความสุขความเจริญ และก็ก๋านทำความดีหื้อเกิด เป๋นสิ่งตี้ทำได้ยากเน่อ ก๋านทำดีนี่มันทำยากนะ เหมือนมันกิ่งครกขึ้นภูเขายังเบากว่าเนี่ย หรือว่าเปิ้นพายเฮือทวนน้ำกระแส ทวนกระแส ถึงดังนั้น สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้าของเฮาตังหลายเปิ้นตรัสไว้ว่า ผู้จะบำเพ็ญความดีต้องมีหลัก คือยึดหลัก ยึดมั่นอยู่ในคุณธรรม คือความเปียรสี่ประก๋านเน่อลูกเน่อ จึงจะเป๋นคนดีได้ และได้ฮับผลดี คือ นึ่ง สังวรประทาน คือความเปียรระวังบ่หื้อความบ่ดีความชั่วเกิดขึ้นในสันดานเฮา สอง ปหานประทาน เปียรพยายามละเลิกก๋ำจัดปัดเป่าความตี้บ่ดีนั้นตี้มีอยู่แล้ว หื้อหมดสิ้นไปนะ เหมือนช่างทองตี้เปิ้นไล่สนิมออกจาก ออกฉะนั้นนี่นะ สาม ภาวนาประทาน เพียรพยายามปลูกสร้างบำเพ็ญความดีอื่นๆ หื้อเกิดขึ้นนะ สี่ อนุรักษณาประทาน เปียรพยายามฮักษาความดีตี้ปลูกสร้างบำเพ็ญไว้แล้ว หื้อดำรงอยู่ ดำรงคงอยู่ เมื่อใจ๊ความพยายามครบสี่ประก๋านนี้แล้ว ก๋านทำความดีก็จะง่ายขึ้น เหมือนพายเฮือต๋ามกระแสน้ำนี่ ก๋านทำความดีนั้นต้องมีหลักนำแล้วนะ ลำพังแต่ทำความดีอย่างเดียว บ่ระวังความตี้บ่ดีตี้จะเกิดขึ้นนะ บ่ละความชั่วเสียหายตี้มีอยู่แล้วหื้อออกไป บ่ฮักษาความดีตี้ก่อขึ้นใหม่ ก็อยากตี้จะพบความสำเร็จเน่อ เพราะก๋านทำความดีมักจะมีมารมาขัดขวาง ก๋านทำความเปียรเปื้อจะละบาปนั้น พระบรมโลกนาถเปิ้นตรัสไว้ว่า จงรีบทำเสียในวันนี้ เพราะใผจะปึงฮู้ได้ว่า ความต๋ายอันจะมีแก่เฮาในวันพรุ่งนี้นะ เหมือนกับบาลีตี้เปิ้นว่า อัจเฉวะกิจจมาตัปปัง โกชัญญา มรณังสุเว ดังนี้เป๋นต้นเนาะ ขอหื้อพุทธบริษัทตังหลายจงขวนขวายบำเพ็ญทั้งดีนอก สร้างทั้งดีใน เป๋นตี้ปึงนะ ญาติมิตรสหายบ่มีขึ้นเป๋นหลักมั่น บากบั่นแสวงหา จงสะสมความดีกั๋นไว้หลายๆ นะ ในตี้สุดแห่งพระธรรมเตสนาดีนอกดีใน ฮักษาความดีนี้ ต๋นตั๋วแห่งอาตมาภาพก็ขออำนวยอวยใจ๋หื้อต้านตังหลาย จงได้อยู่เย็นเป๋นสุข มีความสุขก๋ายสบายใจ๋ นั้นจงจักมี ตุ๊ลุงได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปปอสมควรเวลาปอดีซะนะ ตุ๊ลุงก็จะได้ยอบยั้ง จะได้พักเบรกสักกำก่อนเนาะ อู้ไปมึนไปก็โต้ เสียงแหบเสียงแห้งไปพ่อง เสียงบ่ใค่ดีเมื่อเจ๊านี่นะ ก็เดี๋ยวก็ค่อยมาจิบน้ำแล้วอู้กั๋นต่อกั๋นในช่วงเวลาชั่วโมงตี้สองกั๋นต่อไปเนาะ เอาปอนธรรมไว้ก่อนเนาะ ปอนธรรมตุ๊อุ้ยเนาะ หลวงพ่อบุญปั๋น ปุญญธรรมโม เอาปอนกั๋นตึงโลงตึงลายนะโลงเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อ้าว พักกำเดียวก่อนเนาะ